이번 영상에서는 서보그라스 FX의 플립 장착 방법을 알려드리겠습니다. 플립이 아래로 향하게 면체를 바닥에 놓고 내측 창 위에 위치한 좌우 플립 고정핀을 화살표 방향으로 밀어내면 플립과 부품들이 쉽게 분리됩니다. 조립 시에는 면체 외측의 스프링, 누름 멈치, 차관 카트리지 순으로 조립해주세요. 이때 누름 멈치의 화살표 방향이 반드시 위로 향하게 넣어주세요. 마지막으로 차관 카트리지를 조립합니다. 플립을 누르면서 면체를 뒤집어 바닥에 놓아주세요. 면체 안내일에 고정핀을 왼쪽부터 차례로 눌러 밀어 넣어 홈에 딱 소리가 날 때까지 끼워주세요.